ও আমার রশিয়া বন্ধু রে। এ, দূর, আইজ লক্ষ্মীয়ে পাইল নি, চাবিটা পয়লাউ পড়ি গেল। দোকানখান খুলিলাই, আইজকে বাক্কা টেকার দরকার। আইজকে আর কেউর গেছে বাকি বেচতাম না, যা বেচমু নগদ বেচমু। বুঝলাম না রে বা, আইজ কিতা হরতাল উরতাল নি? এগু কাস্টমার দেখি আইন না, দোকান খুলিয়া বই রইলাম আমি। কাস্টমার অকলে জানইন না নি আইজ আমার কিস্তি, আল্লায় জানইন কিতা করা যায়। আইজকে ওটা ঠিক করিলাই, ঠিক করিয়া আনলে তো এমনেউ আইবো কাস্টমার। আর কই যাইতা, আমার গেছে আইবা বাকি খাওয়াত, আইলে কইমু আইজ নগদ খাওয়া লাগবো। আর বিস্কুট ইগুনো উন্দুরে খাইলার, বিষয়টা বুঝলাম না রে বা, উন্দুররও বিবেক নাই নি? ইন্না লিল্লাহ, চাইরটা কিস্তি আটকাইল, আইজ যদি কাস্টমার আইন না, তে আমি বেচতাম কিলা? আইজ কিস্তি না দিলে তো উপায় নাই আমার। দেখি কুনুবা কাস্টমার আইরা, ইবাও দেখা যায় না, ইবাও দেখা যায় না, ও দেখা যার এগু আর, ওগু আইউক, আইলে